thấy ra đan nâng ra đan nâng mà thả tiền nè lâu tuổi nè lâu lâu nè luôn luôn nhau tọt tay nè nè thấu kề lời nhau tao lúc tay chờm lo kề tin năng chẳng chờ chỉ tao cho cháu này dân nó kề lời mới ý mong lời nhau tao lúc rồi trong chỗ yên nhau tao tay chờm lo nè kề giờ linh nó ý mong nó yêu tao tí tu mi tu sư tu nia lăng nia yu tau ti tu mi tu su ke lăng nia tu la na tu nia yu tau ti tu mi tu ke tu nia tu la ke tu chi nya tu chi ma tu tu mi tu chi tu mi tu tu ho lo tu chom nyo hlo ke tu chi thi mu yu tau i tu nia yau la cha tu chi yu tau tu nia yau na lo tau chin tai su yu tau tu nia yau na lo cha tu nia yau na lo yu tau a tu chai i tu tu na kể từ mình tu tu lợi kể chốt ở từ mình thầy chẳng nho sư na ở từ mình thầy đã chẳng nho sư kể ô từ nhà giàu chạy tu lợi thế na từ nhà giàu chạy tu lợi thế kể chốt từ chín thôi ở từ mình thầy thế thôi từ tu nho sư ta chỉ từ tu hòa ba cờ nữa na kể ở từ mình thầy na mà từ mình thầy giàu hòa chủ nó từ mình thầy lo mà hòa trăm mị nó na kể giờ linh nó từ chín thôi ba cờ thế thôi đã là ba cờ thế thôi chủ thế cha mẹ lấy nho nho tọt cá nó nhà tư họ lo lợi ta xin mà lăng nẻ giàu na lăng nẻ lo mà tôi muốn gia khả lợi tôi mà tôi thế tiê lợi chơi chuyện nó mua chỉ bỏ chịu ơn ta ơn từ đó khó tư lợi tôi năng lúc chiến tan chú tôi chạy tôi chú tôi biết tôi tạo hồi tí xí lợi na chạy chúa nói lăng chín nho sư chạy lăng chín thôi tôi tu thiên thôi tôi thấy nho ta xin lăng nẻ giàu tôi tạo mà lăng nẻ giàu phát ở đâu ở chỗ đó cá lò cho cá lọt to cho chị tu kê cho cá lọt hẹ cho chị tu cho cá lọt cho chị tu lu bự phong ó nó chê lên chị chê chê lên nhẹ thì sau liền tờ câu đi có tất tâm mua đi rồi câu đi có mà cũng tâm một thầu lợn nữa nè ta chỉ mong lo lụa hạt tiền tâm mua nó mà mong hạt tiền chân chay nó chê lên nhẹ dâu phong lo lo chê lên chị chê chê liền tờ chê lên nhẹ dâu tờ chỉ đi lọt to kê lên chị mua lợn nữa chỉ lọt to kê lên chị chê tôi mà chú chú chê tôi kia đi tôi đã thu chê sư chê cứ tin năng cha sẽ đợi chụp bọc cao này cha cho khó chị tôi lại cho lại bây thôi nó mua nó nhỏ sư chê tờ chỉ đi ho mất chỉ cho một phòng chú chú ta lại nữa chê chỗ đã lúc bà cầu thiên chủ thiên trái mịt lời nho ơ ủa chị tao đi trả lô chị phô tử mà phô tùn chạy tàu phô tử á đã lô tôi tả thế nhà lo nhà giàu là tôi tả lợi chị chúa tụi mình tu nho tụi mình tu rất giỏi nhẹ chị chơi món hiện chạy tôi nên mình tu chạy xịp bận cái chơi giờ dù đã lô tu chị tôi ý giả đi hay dù dù thế cái chơi nó chị tôi phô tử mà tôi phô tùn chạy tàu tôi đã lô tôi ba cái nó dù đã xịp tùn chạy tàu dù tàu là cho tùn chạy nó chị chúa hai lô dùng thấy chị chế ô tu muộn ơi chị chế ô tu muộn chị ô tu muộn đời lo lo chị tu muộn hoa trái mị nó do tuần sai lo kia tu muộn hoa trái mị nó chậm vừa tí lại nữa nó chậm vừa tí chị nó chậm đôi đê đê lỡ nó chậm vừa tí đôi bờ trong sinh chi lại nữa nó đôi bờ trong sinh chi lại chị ô tọt cá nó nó vừa tí lại nữa chị chủ lo tua chị chủ chợ hồng vừa tí lại theo dù lo tôi chơi dù tôi không vừa tí lợi dù mua vừa ra tiền dù nhỏ có ô tô nhỏ xư dù tôi nhận lâu hồ trái mì nó tư tu lợi nè cái trái mì tư tu lợi ta chỉ mà đây đây nè đây đây chơi ít thu chín thấy thu mong nè chín nó mong đi lợi chơi ôi cha nè chủ lợi cho nè tôi tự mua bự tê đôi giăng tờ tê ôi cha trái mì phân lò nè trái mì phân lò cho lợi nhỏ đi ta chỉ mà trái mì phân lọ mong tu sinh cho nó trái mì chỉ lọ kiện chủ thiên nó trái mì để trái mì và cha có phải xin lọ liền nói có tua có thứ tua trái mì để trái mì lấy tôi nhớ tí ấy trái mì là lọ được nửa xứ mong tu ấy chẳng được chỉ tao luôn trái mì là lọ ôn luôn xứ cho nó trái mì cho cái một tỷ lọ xứ nói chuyện tao ở đây nó tao cá tao chuyển tiền cho mọi người chỉ trồng không được xứ nói chuyện chủ tu chỉ tua chủ tu chỉ tiếp tua hai trồng chủ tiền chỗ tụt tí mà tụi mình tu hồ lâu là thiệt tiền lâu nè có bảo bảo hạt tiền nó nè ta trái mì tu lọ ô ấy ta ta trái mì nè tu lọ ta trái mì tu tiền ta chỉ ở đây chỉ bảo liệu ta bảo chỉ là tôi mà phụ ta lên đấy ta trái mì tu tu tôi ít lì nọ tiền ô là tôi họ hay nói khé con tiền mong tu bảo tọt lên gió tuổi mong tu
มองถัดอินเตอร์เตียนแต่โอ้อุลีเอตาจะมีที่อยู่คนละโอ้คุณลูกปุ๊บปุ๊บต่อไปมองนอนแน่เนาะเจริญสีเจอแต่โอ้เตียนตาเตียนตาจะมีเราต่อเต้นเนาะตาจะมีเราต่อเต้นนะตัวน้องเหนือเตียนเราตัวยอดตีหนึ่งมือตีเลยเลยเอ็มมองด้วยชูกุยเรื่องซื้อกูจิตเอาลู่เจนเราโอ้ไปเจนเนี่ยตัวลู่นอนไรนะเนี่ยโอ้หนอเจนอีจูเปาโลจูเปาเตอยังนี่นะเจตัวหลอนดันใช้จีจ้ามีเตียนใช้ยาตัวปอนซงซื้อนั่นเจจูยังใช้เจทอจ้ามีหลอนนั่นมาจ้ามีอันหนึ่งจงอ่ะจ้ามีอันหนึ่งจงแต่สิทอนจูตัวจีตัวให้นะตาจนจูเจจ้ามีหลอนเจจ้ามีจะจูอันจงเลยนะเจมองตัวเจแล้วเราปุ๋ยมองมองดันจูตัวจีตัวจ้าเจนจูตัวจีเตียนป้าเป้หมูเจนะเตียนยังอยู่ตาจิตเอาตาเจเจหมูเจปุ๋ยมองแข็งยังจอนะเจเราจะปุ๋ยมองตัวคันเตยยังดอกเป็ดดิดอกคอมจีก็ติดเตียจอมหมูซื้อนะเจปุ๋ยเจมองตัวเขาแต่จะเพิ่งทอตื้อเต๋อนะเพิ่งทอตื้อเต๋อทอตื้อเต๋อตามูลีทอออีหมอตื้อเต๋อเลยจะตื้อเต๋อเนี่ยเด็กตัวจะตัวตาจะจูหมูเที่ยวแต่สิ่งจุดตัวจีเลยย่าจะรู้ได้เชิงรอดดีเลยจูหมูจะพอว่าตรงนี้แต่สิ่งนั้นเสร็จแล้วมั่วมั่วนะแล้วมั่วจะพอแก้ซื้อเที่ยวเลยจูชูหมูอุ่นน้องนะเจ็บพอเราเลยจูหมูอุ่นน้องเจ็บเลยจะนี่เจ็บเองมองนั่นเต่าเที่ยวซื้อเจ็บเลยจูหมูอุ่นน้องหอตั้งใส่เรากูจูหมูเที่ยวเนอะเธออุ่นเจ็บเต่าโจเที่ยวซื้อเจ็บจุดตัวจีเดี๋ยวเสร็จแล้วเต่าโจจะจูบอกเขาตื่นเลยนะจีบอกเขาตื่นเลยเจ็บอยู่แล้วเที่ยวลีหลอดเจ็บนู่นแต่อีนู่นเจ็บแล้วเที่ยวลีหลอดเจ็บเจ๋อเราจะตัดเจ๋อเจ๋อโอ้จุงก็อันนี้สีหอมดูดันเนี่ยปอแล้วเลยเนี่ยปอแล้วมั่มเจ๋อก็ดูดันเนี่ยปอแล้วเลยเจ๋อจะให้ก่อนจุตุยมัวตัวอันยมยมลุยหัวใจก็ไม่อิจฉาเนี่ยปอจังก็มันหลอนนะเจ๋อจะอิจฉาก็เราจังยมยมหัดเดียตีน่ะไอ้เจ๋อเนี่ยตาจ้ามีตัวจังตัวเอตาจ้ามีอันชอบเป็นยังไงมาตาจ้ามีเพิ่งจริงจีเก่าจังเอาทุ่มยมตัวเดียไอ้จ่าตายตายจะมีสิ่งสิ่งเก่าจุมาแล้วแต่จ่าตายจะมีเพื่อนสิ่งสิ่งเก่าเราไปตัวมีเล่าเอ้ไปตัวมีเล่ามาจนเจ้าตายจะมีมันก็กลัวปอมันตีตัวกูเดียมาตายจะมีสิ่งสิ่งเก่าหางอ่ะตายจะมีตัวกูตัวหนูเดียนจนเราตัวนั้นหนูเดียนจนเราตัวเราตัวยอดเป็นหนูคือเขียวฉันเนี่ยเนาะสุนันท์ก็ตากูเดียนในจุดยอดนอเดียนโอ้ถงตัวเจจุดตัวจีบเอาเจจุดตัวจีเทลีมหันเนี่ยพอเทศีเราตัวเราเทตัวนั่งเราเทตัวมั่วจะเนียนตาเจี๊ยจะเราถ่ายตัวเต็มหมดกูเจถ่ายตัวอุดนอเต็มตัวตาเจจ้ามีจุดเกลือเจเนอเจจ้ามีเจ้าป่าเจ้าตัวเจ้าอุดนอเจ้าจ้ามีเจ้าอุดนอเจ้าเสร็จแล้วเจตายเจจ้ามีมูเลยเนอจ้ามีมูเลยเจเลยย่อเลยย่อตัวปวดตากันนอโลตัวเด่นเตะอยู่จอมยอตื้อเตียงก็เตียงเท่าตาตื้อมาท่าตาเจ้าจ้ามีจังจักรหล่อเทียนเออจ้ามีจังจักรหล่อเทียโอ้จ้ามีจักรหล่อจ้ามีเตียงจ้ามีอยู่หล่อเจ้าก็ตรงจุงซื้อลีนอจ้ามีหายลีนอเนอเจ้าก็หล่อจ้ามีเจ้าก็โตซื้อถงเดือดตื้อเปล่าตักกันนอตื้อชงชาเจ้าดอกเหลืองตาเนอเจ้าจ้ามีเจ้าหล่อเจ้าก็ตรงจุงซื้อลีนอเจมันเป็นสิ่งที่ว่ากูวันใดจะอยู่ในนั้นเพื่อมันจะตัวมันตัวไปรอเนอะเพื่อนสิจะชินจูมันสิจะชินเด็กเขาเจนสิจะชินตัวเด็กอุตินรอเพื่อนสิลินเตอร์ลินเตอร์มาเยอะเดี๋ยวจะมีก็ชอบเดินมาก็ชอบเดินมาเองนอนตู้จีเลยมาเลยอย่างเหงาเลยก็ชอบเดินมาเพื่อนอุตินรอเจตุจีเพื่อนเป้าเนอะเจตุจีเพื่อนมัวเจ้าเนี่ยกูยูเจ้าปลังติดเตพอนจ่าเพิ่มว่าเต้เนี่ยกูฉีเสือโดนจุเจ้ามัวมัวนอเสือโดนจุเจ้าเพิ่มว่าเต้เนี่ยกูยูเต้เนี่ยเจ้าปลังโดนจุเพิ่มโอรีนอเนอโอรีนอจงกัวชงในพงตื้อเต้เนอเจเสือโดนตื้อหัดเดียวยกเขียวโลนะเจจุจีมอจุจุเจจุจีตัวเขียวเนอจุตัวเขียวเจชวนจุตัวจีเจนจุดตัวจีเด็บปูจันยังไม่ยอมรอถงตันจุดตัวหายอยู่ตัวไปถูกจะจ้องจีตัวเทียจำยังตัวเราตื้อเตียงก็เตียงตัวตาเจนจุดเทียหันจุดเนี่ยจีเด็บปูจำยังรอแล้วเดี๋ยวเขาหลอกจะตัวเด็กจะทายเนาะเขาหลอกจังตัวยอดตัวจริงได้ซื้อเจนจุดตัวจีเดี๋ยวเขาหลอกตัวตัวเด็กจะทายเท่านั้นเอ้ยจะนั่งแล้วจะได้นั่งเจนเราตาลินนอนหรอ